거룩한 돼지의 한복판. 서럽게 동백꽃 치는 소리가 빈마당 적시고 있다. 설렘과 겹쳐지는 대설주의보로 대웅보전 기둥 앞 하얀 나비처럼 추락하는 영혼되어 마지막 기도를 올리면 문풍지 가늘게 두드리는 풍경 소리는 제 가슴 열어 긴 밤 함께 지새워주더니 백년사 동백은 언제 또 꽃 피울런지 넉장거리로 눈 핏빛 꽃 이파리가 주저하는 제 동적을 떠올려 보며 낙하를 재촉한다. 소나기 같은 이별. 무상한 이 여름 바람에 피었다가 지는 꽃 이파리이지만 돌 담장 낮은 이 절집 여백 생긴 빈터를 채우려 짧은 생에 빨개진 육신 미리 바쳐 무심한 세상어 자양분 된다. 죽어야만 재생하는 존재가 이승에서 저승 가는 길목에서 겪어야 할 덜 여문 부모 이별은 여전히 아프다. 윤회해왔던 서러운 미소 흘리며 뛰어내렸던 이파리는 날개가 없었다. 청아, 동백꽃 지는 날.